잠시 후에 결승전입니다. 결승전 한 경기만이 남아 있습니다. 94 설날 장사 씨름 대회 3위 가구의 황대웅 그리고 청구 씨름단의 백승일 94년 설날 장사 씨름 대회 항소 트로피는 과연 누구에게 돌아갈 것인지 금년도 첫 항소 트로피입니다. 네, 그다음에 그리고 지금 기념품이 많이 나와 있습니다. 네. 이 왕족 동양화인데요. 김화수 화백의 작품이고 또 이번에 왕자에 오르는 선수에게 줄 대북의 모습이 지금 모습을 보였는데 대북을 좀 소개해 주실까요? 네, 대부분 그 88 서울 올림픽과 그 93년도 그 대전 엑스포 행사 때 네. 그 세계 최대 용고를 제작을 했었죠. 네, 그래서 그 전통 그 고유의 우리 아끼는 그 북을 이용한 그 생활에 접하기 좌탁이라든지 또한 그 북은 사실상 그 복을 쫓는다는 큰 뜻이 있지 않습니까? 네네. 자, 황대웅 장사 노장의 기백을 살려서 결승전까지 진출했습니다. 26살 183cm 서울 출신 21, 22대 천하장사 그리고 93년 천하대장사 일품을 차지했던 노장 선수입니다. 통산 전적은 299전이었습니다만 오늘 남동아 선수를 이겨서 이제 300전 209승 91패가 됐습니다. 계약금은 5,500만 원, 연봉은 5천만 원입니다. 소년 장사 백승일 작년도 모래판을 출입 잡았던 백승일 장사 만 아직 17세 186cm 순천 출신이고요. 28, 29대 천하장사 그리고 93 천하대장사 93 연변 천하장사 계속 천하장사 대회 4개 대회를 휩쓸었던 백승일 그리고 백두장사도 한번 등극을 했었죠. 네, 그리고 황대웅 선수는 지금 백승일 선수와의 상대 전적을 보면은 3대0으로서 그 백승일 선수가 그 일방적으로 앞서고 있습니다. 네. 그래서 이번 경기가 지금 이제 결승전 경기만큼 결승전만 지금 이제 세 번째 상대방이 지금 이제 양 선수가 지금 이제 경기를 펼치게 되겠는데요. 네. 그 제2의 천하 대장사에서도 역시 그 결승전에서 양 선수가 맞붙었었고 또한 그 백두장사에서도 그 한 번 그 맞붙었었는데 천하 대장사에서는 3대1로 패했었고 백두장사에는 그 3대0으로 패했었거든요. 네. 자, 황대웅 장사가 그런 면에서 보면은 백승일 장사에게 약한 면모를 보였다고 볼 수가 있는데요. 그 이유가 뭘까요? 기술적인 변화인가요? 아니면 체격에서 오는 것일까요? 체격도 일단 그 오는 것이 있겠고 기술적인 면에서 황대웅 선수가 조금 그 팔 힘이 약하기 때문에 네. 백승일 선수는 그 제압을 못하기 때문에 그런 오는 그 패인의 원인이 아닌가도 한번 분석을 해볼 수가 있겠습니다. 네. 자, 그러나 오늘 그 황대웅 선수가 이번 대회에 그 경기를 펼치는 모습을 보면은 역시 앞에 그 장윤철 그 감독 대행이 그 이야기했던 것처럼 이번 94년도를 자기가 정말 혼신의 힘을 다해서 내 실험의 마지막 그 해다 이렇게 생각하고 올 동경을 열심히 했기 때문에 역시 3대0으로 치고 있습니다만도 이번 경기만큼은 소라고라 하지는 않을 겁니다 아마. 네. 자, 기대가 됩니다. 5판 3성승대로 치러집니다. 첫째 판. 자, 들어보는 백승일 그대로 들배지기 그러나 잘 버티는 황대웅이었습니다. 허리 삿바 놓치고 있는 백승일. 백승일의 선제 공격을 잘 방어했던 황대웅 자신에게 유리한 자세를 지금 잡고 있습니다. 저런 자세에서 황대웅 장사는 오늘 여러 판을 이겼습니다. 자, 그대로 잡치기 역시 배지기 황대웅의 배지기 그렇죠. 대단합니다. 앞서 잠시 그 이야기했습니다만은 호락호락하고 황대웅 선수가 아닙니다. 네. 네. 잡치기를 시도하다가 또 반대 방향으로 공격을 했어요. 배지기로 마무리를 했습니다. 경기 운영이 상당히 노련하고 네, 좋아요. 자, 여기서 잡치기를 시도하다가 순간적으로 또 방향을 바꿔서 말이죠. 여기서 배지기 백승일 선수가 완전히 농락당했습니다. 이번 첫째 판은 좌우 근거기 아무튼 그 빛을 발했습니다. 황대웅 선수 방어에 극복하고 있는 백승일
방어하다가 결국 당하는군요. 오늘 황대영 선수 지금 현재 그 상대 전적에서는 그 조금 더 불리한 입장에 있습니다만은 오늘 그 황대영 선수의 그 파이팅이라든지 컨디션을 볼 것 같으면은 그냥 먹기만 되지. 백승일 선수 한 번쯤 그 모래판에 눕힐 생각도 지금 하고 있지 않나 봅니다. 네. 자, 어제 우리가 예상을 하기를 이 백승일은 승률이 85%입니다. 54번 이겼고 9번 졌습니다. 계약금은 1억 5천만 원입니다. 이 백승일 선수의 연승 행진이 계속 될 것인지, 아니면은 금년에 새로 모래판에 뛰어들었던 신인들이 이 왕좌에 오를 것인지, 아니면은 김칠규나 황대웅 같은 노장 선수들이 노장의 관록을 보여줄 것인지, 이렇게 세 가지로 보통 예약해서 예상을 하지 않았습니까? 네. 지금 보면은 뭐 신인 선수들이 이제 다 떨어졌습니다. 그리고 두 가지 가능성, 백승일의 연승 행진이 계속 이어지느냐, 아니면은 황대웅 선수가 노장의 체면을 세워주느냐, 이 두 가지 가능성으로 좁혀졌습니다. 그리고 첫째 판은 또 황대웅 선수가 이겼습니다. 점점 재미있어지는데요. 첫째 판은 백승일 선수로서는 수비를 하다가 그대로 당하고 말았습니다만은, 이번 둘째 판 과연 양상이 어떻게 될 것인지, 이 황대웅 선수가 아주 단단히 각오를 하고 나온 모양이에요. 막 각오가 이번 그 94년도만큼은 한번 자기가 진짜 혼신의 힘을 다해보겠다. 네. 열심히 하면 또 뭐든지 안 될 게 또 어디 있겠습니까, 그죠? 그렇죠. 네. 네. 자, 둘째 판 역시 안다리, 그러나 잡치기. 이번에는 백승일의 잡치기 성공. 1대1. 정말 그 황대영 선수 아깝습니다. 좋았는데. 호락호락하게 당하는 백승일 장사가 아니죠. 이번은 죽지 않았습니다. 참 아까웠습니다, 황대영 선수가. 자, 빗장거리에 이어서 빗장거리 오는 소를 그대로 잡치기로 되치기였습니다. 네, 아깝다는 땅을 치고 있네요. 황대웅 장사. 네. 빗장을 들어오는 황대웅 선수를 그대로 잡치기로 되치기했습니다. 이 백승일 선수를 이제 그 빗장을 걸면서 중심을 무너뜨리고 아마 또 다른 연기 기술을 생각하고 있는 순간이었을 겁니다. 그 순간을 놓치지 않고 백승일 선수는 오히려 반격을 했습니다. 만약에 그때 한 템포를 섰더라면은, 네, 시범 한 번만 했더라면은 백승일 선수는 돌아갔을 겁니다. 그랬었겠죠. 네. 그러나 그것을 그 황대영 선수가 너무 급한 나머지 이기려고 하다 보니까 자기가 자기 중심을 채 못 잡고 돌아가는 거거든요. 이 씨름 경기에 이어서 대통령배 농구 대잔치 대접전을 펼치고 있죠. 현대와 연세대학의 경기를 여러분께 계속 중계 방송해드리겠습니다. 계속 기대해 주시기 바랍니다. 자, 두 선수의 표정은 뭐 담담하게 비칩니다만은 지금 머릿속은 아주 복잡할 겁니다. 두 선수의 나이 차이는 지금 9년 차입니다. 황대웅 선수가 9년이 우이고, 씨름 경력으로 말할 것 같으면 더 말할 필요도 없습니다. 황대웅 장사는 오늘 300전째를 기록한 선수. 이 권석조 3위 가구 전 감독, 감이 어린 표정으로 지금 이 경기를 지켜보고 있는데요. 무슨 생각이 지금 오고 갈까요, 머릿속에? 황대영 선수가 이겨줬으면 하는 그런 바람을, 아무래도 제자니까요. 네. 올 93년까지 올해 들어서 그 사령탑을 놓았습니다만은, 그래도 자기 제자가 이겨줬으면 백승일 선수나 대영 선수를 한번 꺾고 94년도 첫 그 출발인 이 그 설날 장사 씨름대회 왕자를 한번 장사 등극을 한번 해봤으면 하는 바람이 있겠죠. 네. 자, 1대1에서 이제 셋째 판입니다. 결승전은 3번을 이겨야 됩니다. 자, 잡치기! 백승일의 잡치기 비교적 간단하게 마무리하는 백승일 2대1. 황대웅 선수가 아주 아쉬워하고 있습니다.
지금까지 그 백승일 선수의 결승전 전적을 보면은 한 판 이상을 내준 적이 별로 없었거든요. 네, 거의 뭐 3대 0이나 3대 1. 네, 3대 1, 뭐 거의 2대 2 갖고 가서 결승전에서 마지막 5번째를 선보를 낸 적이 없습니다 지금. 그랬었죠. 비교적 쉽게 마무리했습니다. 이번에는 백승일이 그대로 잡치기 아주 쉽게 떨어지고 마는 황대웅이었습니다. 천하장사 백승일 He's a bad I'll be back 흥건히 젖어 있는 모래판 그 위에 레전드가 돌아왔다 모두 길을 비켜라 으라차차 백승일 누가 그를 막을까 어림없지 다시 한번 두 주먹 꿀꿀 쥐고 저 높은 곳을 향해 나는 천하장사 백승일 He's back